ইগু তো আমরার বশির বেটার ফুড়ি ওগু। যা কষ্ট করি, যেতা পয়সা কড়ি আছিল, খালি ও ফুড়ির তলে পড়ানিত সব শেষ করিলিছে। মানুষটার কুচ্ছু নাই। এক ফুড়ি খালি পড়ের, আইজ ওতা রেজাল্ট করের, কাইল ওলা করের, পরু ওলা করের, লাস্ট পর্যন্ত আমরার বশির ভাইর ফুড়ি ওগুর হালত শেষ করিলিছইন রে বইস। যা পয়সা কড়ি যেতা বানাইছিল, ও ফুড়ির তলে হারাইছে, পড়াইছে, বুঝছইন? মানুষটায় ও বেটা যাচ্ছি, আইজ 2-3 দিন তো এই ফুড়িগু ফুটকোয়া পার না, বুঝাইছো নি? ইতা তো হউ, ঠাকু ভাই নাতিন সহ ঠিক আছে, ঠিক আছে, আর দিও না, আমি police station phone করি। ওগু তুলি না গিয়া, তুলি। না, না, আর দিও না। পুলিশ আউক, এখন আরো বিপদে পড়বা। ওরে আর দিও না, আমি পুলিশ। Hello, sir নি? ঠিক আছে, আপনে কানো? পুলিশ স্টেশন আছইন নি? আপনে স্টাফ লইয়া তাড়াতাড়ি আইন, অনো একটা লাশ দেখিয়ার নদীর ধারো ফালাই। তাড়াতাড়ি আইন। আরে স্টাফ যে অন্য খান দিলেন, আপনে নিজে ফটাফট তাড়াতাড়ি আইন। ফটাফট আইন। হ্যাঁ, আমরা এখানে আছি, না, কোনো পাবলিকে আর দেন না, আপনে তাড়াতাড়ি আইন। হ্যাঁ, আমি রাখছি গাড়ি বন্ধ করে, আপনে আইন ফটাফট। হ্যাঁ, তাড়াতাড়ি আইন। 2 মিনিটের ভিতরে আপনে আইন। আমি রাখছি। আমি এবার ব্যবস্থা করি, আর কেউ আর দিত না, আমি দিয়ার। ফটাফট আইন। যা আছিল কই দিছে সব করতে বেটায় পয়সা। বালা পাস করছে তুমি। ও, মাধ্যমিক দিছে। হয়, হয়। বেশ কিলা চলতো দেখো চাইন, বালা বালা ফুড়ি নষ্ট হইতে। ও বা, এদিন গিয়া আমি নালিশ দিছিলাম বেটার জিওটা, ও দিন ঠাকু ভাই যে কইছিলাম যে গিয়া আমার হাছা করে বইন এগু নিছে গি। বেটায় আমার আর উল্টা ঘুরাই, আমি বাদে গিয়া থানাত কইছি সব খবর দিছিলে, কেত লিখিত দিছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জানি না জানি আপনে, ইয়ে হইছে, এগু আমরা বশির মিয়ার ফুড়ি ওগু। ওয়াল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ওগুর মুখখান দেখি না। না, দেখতে না। এখন আমরা থানাত ফোন করছি। এখন এত সময় পুলিশ আইছে না, এত সময় একটু লাগতাম না। ওয়াল্লাহ, পুলিশ আইয়ুক, তোরা পুলিশ আইতরা নি। ও, আইতরা। ও, আমি ফোন করছি, আইছে না। তান স্টাফ নাই, তাই একলা আইছে। বশিরের ফুড়ি ওগু বড় ভালা আছলো। আমরাও তো তারিফ করছি, তুমি কে করলো, বুঝাইছি না। বশিররে খবর দিছো নি? ওই আইতরা। খবর দিছো নি ওই বশির? খবর। ইয়া আল্লাহ, বশিরে বুক ধরাইতো কি আর? ওই তো বালা পাস করছে। ও। বালা ফুড়ি আছে। বালা। ফুড়িগু বালা আছলো। আমার ফুড়ি মরছে আর আপনারা অনো বইয়া চাইতরা না, আমি 3 দিন। ও, ধরো রে, বশিরে ধরো। বশিরে ধরো, বা, আপনার, ও ভাই, পুলিশ আর রে, বাদম লাগো না, বশির ভাই, ইতা করো কি? কান্দিও না রে, কান্দিও না, কান্দিও না। পুলিশ আর, বশির ভাই, কান্দিও না। কান্দিও না, কান্দিও না। কান্দিও না, কান্দিও না রে, বশির ভাই, কান্দিও না। পুলিশ আইবো, পুলিশ আইবো। আইবো, আইবো, আমি ফোন করছি। পুলিশ আর, পুলিশ আর, বিলকুল কান্দিও না। তোমার এমনে তুমি সান্ত্বনা পাইবা, তোরা সবর করো, তুমি। ও বেটারে বইয়া বুঝাও না। বও, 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 তোরা পানি আনি খাও। পানি আনো রে, পানি আনো রে, পানি ফুটা আনো রে। আমার ফুড়ি নিতা করতো পারবো না। কান্দিও না, বশির ভাই। বিচার তো পাইবা। কান্দিও না, কান্দিও না। সমাজে তো বিচার তো পাইতা। তোমারে কতদিন আগে কইছি, আমি তো কইছি তোমারে, এটা তো আমার ফুড়ি মরে না, তুমি কি হাল করলে রে? বুঝছো নি? আমি তো কত কইলাম, বাড়িত নিয়া কইলাম। বাড়িত নিয়া কইলাম, এখন আর মুখো পানি, আমার ঠাকু ভাইর নাতিয়ে, আমার ফুড়ি নাই। আচ্ছা, হুনো, এটা সব সমাধান হয়ে গেছে নি? আমার টেনশন করিও না, এটা তো আইন আছে, আইনের পথে। না, না, পুলিশ আইরা, পুলিশ আইরা। ও আইরা, এখন পুলিশও আইরা, আইরা। আপনার সমাধান আন্দাজি, আন্দাজি কিতা মাতে বশিরে। কয় আমার নাতিয়ে কিতা, হে কিতা বুঝবাইলো? তোমার নাতিয়ে আমার চাচা ঘরো বইন নিছে, কিতা মাতো? তোমার নাতির কিতা সুদপুরুষ হয়ে গেছে নি এখন? সমাজ শেষ করলা। আল্লাহ, এটা তো এটা পরে সমালোচনা করমু। কার কিতা এটা পুলিশ আনা না, আমার ফুড়ির মুখ আচ্ছা, এখন দেখি। পুলিশ দেখবায়, দেখবায়। পুলিশ আইরা, পুলিশ আইরা। কান্দিও না বশির। বালা ফুড়ি আছলো। ফুড়িগু বালা আছলো। কিতা হইছে? কি গিয়া তা করলো? বেটার যা সম্পত্তি আছিল, ওগুর তলে খুয়াইলিছে, ফোড়ানি খালি। মোবাইল এগু। আচ্ছা, আপনারা একটু শান্ত হন, আমি দেখতাছি। মোবাইল এগু তো পাইছো। ইস, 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 ইস। কান্দিও না রে বা, কান্দিও না রে বা, ইস, তুমি কান্দিও না, কাম চলের। আহা, কান্দিও না, কান্দিও না। আপনে তো এই এলাকার বোধহয় চেয়ারম্যান। তে লাশটা তো এখন পোস্টমর্টমর ব্যবস্থা করতে হবে। আমি তদন্ত করবো। ইনো কিচ্ছু পাইছো না? মোবাইল একটা পেয়েছি, ওখানে মোবাইল একটা পেয়েছি, আমি একটু তদন্ত করে দেখবো মোবাইলটার মধ্যে কি আছে কি নেই। মোবাইল ওগু দেখি না আমরা। না, না, এটা আমি তদন্ত করব। আর আপনাকে যেতে হবে সন্ধ্যা পরে একটু থানায়। বশির ভাই, কান্দিস না। ওনাদেরকে নিয়ে আপনি যাবেন, যেহেতু আপনি এই এলাকার চেয়ারম্যান, আপনি যাবেন ওনাদেরকে নিয়ে। আর আমি এখন লাশটা পোস্টমর্টমের ব্যবস্থা করব, আর একটু তদন্ত করে দেখবো আমি। বালা ফুড়ি আছলো। ইস। আচ্ছা, আমি দেখবো। আমার বসির গু কান্দিয়া, মানে, অজ্ঞান ফুড়ি গুর মুখ কান দেখাইলে ভালা। না, এটা হবে না এখন, পোস্টমর্টম করার পর, আনার পর। এখন আর আচ্ছা, এখন আসুন, আপনারা দুজন আসুন, লাশটাকে ধরুন একটু, পোস্টমর্টমের ব্যবস্থা করতে হবে। উঠি স্যার, এখন আমরা। সন্ধ্যা পরে যাবেন আপনারা। আর এটা উচিত শিক্ষা নেওয়া লাগবে। ইগু উচিত শিক্ষা বলতে স্যার, আসামি পাইলে যে ওরে ডাইরেক্ট ইতা মারিলিবা, ইতা রাখতে লাভ নাই, ইতা সমাজর লাগি এটা কলঙ্কিত বস্তু। ইতা হুনো, বাবা। তারা নিবা। তারা নিবা, নিবা, তারা নিবা। যেটা করছে, গাড়ি আইছে নি? কাম কান খুব বাদ করছে, যে কেউ করুক। ফুড়ি বাদনি হকলর আছে। আপনে যদি আসামিগু ধরতা পারইন, একবারে জেলার জিন্দেগি। না, না, আপনাকেও তো যেতে হবে। আপনি এই এলাকার চেয়ারম্যান, আপনি এলাকা কিভাবে শান্তশিষ্ট রাখা যায়, এটা আপনাদের দায়িত্ব। ও তো ওখান কইয়ার। আপনি সন্ধ্যা পরে যাবেন। আমি চেয়ারম্যান হিসাবে কইয়ার, বুঝছইন নি? ও যদি পাইন আপনে, তে আর আল্লাহ আল্লাহ গুল্লি করি মারিলিবা। কিতা কও বা? আমার ফুড়ি, আমার 14 বছরের বিয়ার মাত দিয়া আমার। ইতা বুঝবাছি বশির ভাই, আমরা হয়তো বাজে, তখন লাগে যাওয়া যায়, চেয়ারম্যান সাহেবকে নিয়ে, আমি বলি, আপনাকে বলি, আপনারা চেয়ারম্যান সাহেবকে নিয়ে সন্ধ্যা পরে যাবেন থানাতে বসে। এখন তো আমার স্টাফও নেই, আমি এটা পোস্টমর্টমের ব্যবস্থা করছি, আর এই তো মোবাইলটা একটু ইনভেস্টিগেশন করব, দেখব কি হয়। আর আপনারা সন্ধ্যা পরে যাবেন। ঠিক আছে। আচ্ছা, ফুড়ি খুব ভালা আছলো। রাতে আইলা কোনোদিন সমাজ ফুড়ি গুর মুখ কান দেখতে পারছো না নি? না, এখন না, বাদ দেও, দেখবো। করার পর। বসিরে ধরো রে, বসির পড়ি যাইবো, বসিরে ধরো। পড়িও না, পড়িও না। পড়ি যিবা। বসির আইও। ঠান্ডা ঠান্ডা করিয়া কিতা করতা? আইছেন নি আপনারা? আপনি ওদিকে আই যাইন না, আই যাইন আপনি। বইতাম নি? ও, বইন। আইও, ও বাবু, আইও। নমস্কার, স্যার। নমস্কার। কিতার লাগি আপনে খবর করলা? আপনারে তো ডাকাইছি এর লাগি, আমি ইনভেস্টিগেশন করছি, করিয়া একটু ক্লু পাইছি। তে সাগর, নদী আর ও যে মেয়েটা, ওই মেয়েটার ফটো আরও ফোন আলাপ আছে একটু, তে আমি পাইছি আর ইতে আসামি ওই যে সাগর যে, ও আসামি সাগরও নিশ্চিত এখন আর আমি। কিছু স্যাররে কইবো, আগেও কিছু বুঝা গেছে আর কি, তবে আমরা জিনিসটা শিওর হইছি না, তো আপনারা আছইন হিসাবে আমরা আর এটা ইয়ে করছি। ও, সাগর ছেলেটা কে? এটা তো আপনারা এটা তো এলাকার। অ্যাকচুয়ালি তো তান নাতি ফুয়ার ঘরর। চেয়ারম্যান সাহেবের নাতি? নাতি। কান্দিও না। কান্দিও না, এখন স্যার তো আছে, তান তো এখন তাই আইনের পথে দেখবা। এখন এক ওই বাড়িতে আছে নি সাগর? না, বাড়িত নাই। আইজ দুই দিন থাকি তুকাইয়া পাই না, নইলে স্যার, ও বসির কান্দিও না, তে মারতে দে। কান্দিও না। একটু দাঁড়ান। আইজ দুই দিন থাকি পাইয়ার না তারে। ও তার লগে আরো ডেঙ্গে গু থাকে তার, কারণ নদী, ও সাগর আর নদী, ও দুইওগুয়া নাই, আইজ দুই দিন থাকি বাড়িত নাই। আল্লাহর দোয়াই খোদার কসম বাড়িত নাই। আপনি এলাকার চেয়ারম্যান, আপনার নাতিয়ে যদি এরকম করে, আপনি এলাকাটা কিরকম রাখবা? এটা তো আপনার দায়িত্ব। স্যাররে কইয়া দিয়ার, আমি আর ইতা কিচ্ছু বুঝতাম না। এই এলাকার মানুষ যে উশৃঙ্খলা আরম্ভ করছইন, বুঝছইন নি? তান বাড়ি ঘরও ভাঙ্গি বাড়ি ঘুরে পাইলে জবো করবা। না, না, ইতা আপনে কইয়া দিয়ার, কিতার লাগি না, না, এরকম আইন আমি ভঙ্গ করতে দিয়ার না। আইনর পথে যাইতো হিসাবে আপনে একটা অতি সত্বর একটা ইয়ে করইন, আনাইলে ভিন্ন বেড়া লাগি। না, আমি তো তারে পাইলেও শুট করে দিমু, এনকাউন্টার অর্ডার আছে। ইটা কোনো আমি আর কিচ্ছু বুঝি না। এনকাউন্টার অর্ডার আছে, আর আপনারা পাইলে আইনর হাতো, আইন আপনারা হাতো তুলিয়া নিবা না, আইনর মাধ্যমে তারে শাস্তি দেওয়া অইবো, এনকাউন্টার অর্ডার আছে তার। আর আপনে, আপনার নাতি, আপনে একটু জিও করিয়া ওটা খোঁজ খবর নিয়া জিও দি আনিয়া দিবা। বাড়িত নাই, আল্লাহর দোয়াই, আল্লাহ খোদার কসম বাড়িত নাই। তুমি আর আল্লাহর দোয়াই, আল্লাহর দোয়াই কইরা, তোমারে বহুত আগ থাকি মানষে হুঁশিয়ারি দিতে, আপনে ইয়ে তো করতেন না। ওগে জুয়া খেলায়, মদ খেলায়, ওর সাগর না নদী আর ওগু লগে সব সময় তোমার বাড়িত রাখো, ফালো, আর এখন ঠিক আপনে অইলা এলাকার চেয়ারম্যান। ইতা আমারে দেখাইয়া করে নি মে, ইতা দেখাইয়া করে নি, তুমি তো এখন আমারে আর জাড়ি দিলায় একবার। জাড়িতাম না তো কিতা করতাম? আচ্ছা, আচ্ছা, শুনো, এটা থানা, এটা থানা, শুনুন, শুনুন। একটা মিনিট কইয়া স্যার ওরে। এটা গার্জিয়ান ঠিক না, তার লাগি তার ইটা নাতিনর সাথে ইয়ে অইছে। ছেলে, বাপ নাই বাড়িত, তো দাদা খালি মায়া করতে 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 সাঙ্গ তুলিলাইছইন। ইগে মদ গাঞ্জা খার নি, মানষে তানে কইলে তাইন বিশ্বাস করইন না। তাইন জমিদার অই গেছলা করি মানষরে আর ইয়ে পরোয়া করইন না। কুনু মানষর ইয়ে করইন না। ও বসির বেটারে বিয়া মাত দিলাইলা, বেটা ডরাইয়া মাতের না তুমার সামনে। হে মদ খায়, জুয়া খেলায়, ওলা কুনু মানুষে দিলাইবো নি তুমার মদ গাঞ্জা খার করিয়া, ওলা কুনু বালা মানষর ফুড়িন দিলাইবো নি তুমার আতো তুলিয়া? বুঝ বেটা, হুনো আমি স্যাররে একটা জিনিস কই। আমার বরবাদ অই গেছে, অই গেছে স্যার। আমার কুনু দুখ নাই। আমার ফুড়ি আল্লায় বেহেস্ত নসিব করুক। কিন্তু স্যার, সমাজো আইছে ধর্ষণ, রাহাজানি, মদ, গাঞ্জা, আরো কিতা নাকেদি, অতাবায় অতাবায় টানা, আস্তা সমাজ ধ্বংস স্যার। আমার ফুড়ি গেছে গি যাউক, এনকাউন্টার করিয়া মারতায় কইছো, আপনে আমারেও লগে মারিলিও। আমিও এই যে হত্যা অইছে মেয়ে, এই মেয়ের বাপ অইয়া ই দুনিয়াত আর বাঁচতাম চাইয়ার না। আমার মেয়ে নাই। না, না, এভাবে বলবেন না, দেশে তো এখন আইন আছে। আপনারা আইন দিয়ে আমাদের সমাজকে সুন্দরভাবে পরিচালিত হওয়ার জন্য আমাদের সমাজকে একটি উপহার দান করার আবেদন রাখি আমি আমার। ইনভেস্টিগেশন তো শেষ হয়ে গেছে, এখন ওকে পেলেই এনকাউন্টার করে দেব। আপনারা কোনো চিন্তা করবেন না। ধর্ষকের শাস্তি এখন থেকে হয় মৃত্যুদণ্ড, নাইলে এনকাউন্টার। ইটা খুব, স্যার, আপনার যে মাতটা কি, ইটা যদি মাতে আর কামে মিল অয়, স্যার, আমরা সন্তুষ্ট অই দিমু। কিন্তু এই ধরনর যারা ধর্ষণ বা ওই যে ড্রাগস দিও করে, এই ধরনর মানুষরে ধ্বংস করার দরকার। স্যারর লগে সহযোগিতা করি। আমরা তোমার সাহায্য সহযোগিতা লাগে। আপনারা এলাকার, আর আপনি হচ্ছেন এলাকার চেয়ারম্যান, আপনারা সবাই মিলে যদি চেয়ারম্যান হিসাবে কইয়ার, হুনো বা, গোস। অইতো পারে মোর নাতি কিতা করবায়, হারাম গেছে গি বেলাইনে। আর মায়া দেখাইয়া অইতো নায়, কারণ আমার দেশর লগে, দশর লগে চলা লাগবো, গাঁওর লগে মিলিয়া চলা লাগবো, সমাজর লগে মিলিয়া চলা লাগবো, আইন মানা লাগবো। অতার লাগি আমিও আপনারার লগে আছি, যেখান যেটা লাগে সাহায্য সহযোগিতা করমু। খালি কাফিরগু মারার বাদে মুখখান দেখাইও খালি আমারে। আপনারা ওর খোঁজ পেলে আমাকে খবর দেবেন। ঠিক আছে। আচ্ছা, ঠিক আছে। যাও, তাই জানোই। আচ্ছা, ঠিক আছে, তাইলে উঠুন, এখন আমরা সবাই মিলে আচ্ছা, স্যার। তারা সহযোগিতা করবো। আমার আরো গ্রাম করা দরকার। যেখান লাগে সাহায্য করমু, যেটা করবায়। বিপদি, বিপদি তো বলি না। লঙ্গ পড়ি গেল। ইগু আমি তুবাইয়া দিলাম, ইগু তো পারা যায়নি আটা। কিতা করবায় রে ভাই? আমার আর লাঠি দি কিতা অইতো, কোমর রইছে নি জাগাত, কোমর ভাঙ্গিলিছে গুলামে। কিতা কইবা হে নি, এ রে ভাই, তা তো আবার দেখা যাইব বিচারে। আর কিতা বিচার করতা? বিচার করতা কিন্তু মোবাইল নু পাইলিছে পুলিশে। মোবাইলর মাঝে তার নু ফটো টটো কিতা কিতি আছে নি? আমারে শেষ করিলিছে বশির, আমারে শেষ। তুমার ফুড়ি মরছে মে, তুমি কান্দিতরায়। আমার আর ইজ্জত রইছে নি চাইরা না। আমি এমনেও চেয়ারম্যান, এর বাদে আরো বুঝবাইতরায় নি কততা। ও বয়স কও চাই, ওতা আর জানে জানে নি। পুলিশে নু ফটো টটোর কথা আমারে আর কিচ্ছু কইল না। তুমারে কইতো কি মে পুলিশে, এ বেটায় পাইছে মোবাইল পাইয়া তো কিতা কিতি আমারে কলে কলে কানে কানে কইছে। ফটো টটো কিতা পাইলিছে। মোবাইলও মিলছে। মোবাইলর ভিতরে পাইলিছে। আমি শেষ রে বশির। কিতা করতাম আমি নিজে চিন্তা করিয়ার। নিজে নিজর মরি গেলেও বিপদ, পাপ। ফোন থাকলে তুমার নাতি অগুরে ফোন করিয়া দেখো কেন কান। আউরি পুলিশে ওদিকে পাইছে, ওই দেখো, কথা উতা বিচার করবার আগে। গাড়ি গুনতা কিলা চালাইন। আল্লাহ মাবুদ। অনো তুরা দম লও। আমি আর পারিয়ার না, ই জাতর গরমও লাগের। কান্দিও না, কান্দিও না। কান্দিয়া কিতা করতায় রে ভাই? ফোন করিয়া দেখো তুমার নাতি। আল্লাহ, অনো বই দিতাম নি। বও। বিসমিল্লাহির রহমানির রহিম। আল্লাহ, ধরিও মতে। আল্লাহ। লাঠি এগু ফালাইলায়, তুবাইয়া দিয়া এগু দি পাররায় নি কুনু সুরত? কষ্ট মষ্ট করি আইলাম তো। টেলিফোন এগু করিলাই। ওই, তুমার নাতি অগুরে যে ফোন এগু। মোবাইল, মোবাইল গো। তারারে পাইয়া একটা সমাধান আনো। পুলিশ বেটায় তুমারে কইলো ফটো পাই। ইগু লক খুলছে নি দেখো চাই। ওই, খুলছে। আল্লাহ মাবুদ। হ্যালো, হ্যালো, তুই কানো রে? আইজ 2 দিন থাকি তুমরারে বিচারি মিলে না, তুমরা কানো? ওই, দেখি থুড়া হরো মেডাম। কানো দানো? জব্বারর দানো তুমরা ইনো কিতা করো? তুমরা থুড়া অবায় আও চাই। ওই, আইজ 2 দিন থাকি তুমরারে দেখিয়ার না, বিচারতে বিচারতে। নাই, ইতা পুলিশ উলিশ নাই। দুইওগু অনো আও, অউ ইয়ত। ওই, আচ্ছা, অউ ইসন মিয়া নালার পারো অনো আও। আচ্ছা, ঠিক আছে, আমরা অনো বওয়াত আছি। না, মোর লগে কেউ নাই। আচ্ছা, আচ্ছা। দুইওগু আও। দৌড়াইয়া আইও, জলদি আইও। আচ্ছা, তে তৈয়ারি আর। আচ্ছা। আইবা। লুকাইছইন তে তো কাণ্ডকারী তাইন তাইন। তার মাতিত রাখনি, আমার আলত রাখছইন নি। তে লুকাইলা কি? অখানউ তো কইয়ার নে। তে তো ফটো আর জিও মিল আছে। মাতে কথায় চান্দে মাসে মিল অই গেছে। কিতা করবায়? কিতা করবায় রে ভাই? তুমার ফুড়ি মরছে আর আমার জানে কর আমি নিজে নি মরিয়া নি শান্তি পাইমু। ও বুড়া কালো কও চাই আর ইজ্জত আর রইছে নি আমার চাইরানার? এর মাঝে সারা গাঁওর মানষে আই ইজ্জত করইন থুড়া। চেয়ারম্যানও আল্লার হুকমে অইছি। ও চিন্তা করো চাই, এখন আমি মুখখানউ বালা কিলা দেখাইতাম। আচ্ছা, আউক্কা তারা। দেখা যার নি দাদারে কুনুখানো? আমার ডর করের রে বা। আরো তো ইতা কাম করলাম, অইলে অত বিপদো পড়লাম না। আমার পেটর ভুকে কিতা করের, আমি সরু ভাত খাইলাম, আর অউ রুটি মুড়ি খাইয়া যার, আমার বউত কষ্ট, কিতা করের। আর তুমার দাদা যে বারে চেয়ারম্যান অইছইন, এখন জনগণে তো আরো বেশি যাতাটা মারবো। ও দাদা। যাও, তুমি আগে যাও। কিতার লাগি খবর করছো? আল্লার দোয়াই রে, একবারে উকাইয়া গোসা অই গেছে 2 দিনে। কান্দিস না, কান্দিস না। ভাত উত খাইছত না নি? কি জাত মুখ কাটি গেছে। কুনটা খাইছে না নি বেগে? ভাত খাইছি ও বাড়ি, চাচার বাড়ি তুরা, তখন সেটাই খাইছো। ভাত খাইতা পারইন না। পয়সা উইসা নাই নি, কুনটা খাইছ দেখি ও ভাই একবার চাই। পয়সা উইসা নাই নি তোর লগে? পয়সা নাই নি? ইগু, ইনো কিতা দেব? ইখান কিতা? ই বাঙ্গা রুঙ্গা ইখান কি রে? তুই বালা সুন্দর এখান লইতে, তুই চেয়ারম্যানর নাতি। ইখান কি, ইখান কিতা? ইখান দি কিতা করো? ইখান বন্দুক। বন্দুক? কথা দি গুল্লি করইন নি? ইটা কিলা গুল্লি করইন? ওগু তো, ওগু টিকাটা পাইলে উপরে উড়িয়া মরি যায় না। ওলা নি। কুনটা কুনটা খাইছো না নি? না, এখন আর খাইছি না। ও যাইতাম মুখ উখ হুকাই গেছে একবারে। 2 দিন থাকি আর না খাইয়া। আমি গরু খাইলাম ভাত, আবার ভাত খাইছি না। খাইছত না নি? মুড়ি কলা ওটা খাইয়া। তা হামায় না মুখে দিয়া। ঠেলা মারি পারছি না, খাইলা খাইতাম। খুশি খুশি তাহলে কাটিয়া খাবাও। আমরা তো খুশি যেগু আছে, ওগু জবো করি নিতে নি। ও, খাইতাম জানো করো একটু। আর কুনটা খাইতে হইতে নি তোর জানে কোন নি? কত জানো করো, কোন বাড়িত গেলে না পুলিশে ধরি নিব। পুলিশ ধরাইয়া তুই বাড়ি যাওয়া বাদ দিলিস নি? তার রেপ কেস তা যে বেতালা আমি জানি না তো আগে। জানোস না নি? কইলে না আগে আর দুইটা করছ। তো কেস হইছে না। তো তাকে কইতে। আচ্ছা, দুনিয়া নষ্ট করি আমারেও নষ্ট করলাম। আরো দুইটা করছে নি? আমি জানি না, আমি নয়া আইয়া থানাতে ওদিন ভর্তি হইছি। কিতা নয়া? মিছা মাতস কিতার লাগি? দাদা, আমি না। মিছা মাতস কিতার লাগি? খোদার কসম, আমি করতাম না। কিতা করতে নাই? লাঠি দেখরে নি? লাঠি দেখরে, পুন্নাগু পড়ি গেছে দুলঙ্গ। বছিরে দিছে ওগু তুবাইয়া। উনাইস না আমার সামনে, উনাইস না। এনু কইলো আরো দুইটা করছে। দুইটা করছে কিতা? ইখানো গুল্লি আছে নি রে? আস্তা দুনিয়া সারারে তারা করলা। এবলা দুইটা আরে একটা, অনো আতো গনিয়া কইতরা। গনা যাইবা নি, আসমানো তেরা যতগু গনা যাইবো মনে কয়, তারার কুকর্ম গনা যাইবো। অইছে, অইছে, বশির, তুমি আর মাতিও না, আর দুঃখখান তুলিও না আমার। আল্লাহ রে, এমনেউ আমার ভিতরে রাতে ফাটি যার, বুঝছো নি? দাদা, আমি আর মনে মনে রইতে পারতাম না, দাদা। আচ্ছা, না, আমারেও সাইড লও, দাদা। তুমি সাইড লইলিবা, তুমি তুমার বাপর গেছে যাইতায় গি, আল্লাহর হুকুম অইলে আমিও ব্যবস্থা করিলিছি। এখন সাইড দিলাইবা নি? তার বাপ কানো গেছে জানোস নি? জানোস নি তার বাপ কানো? না। তার বাপ মরার আইজ 13 বছর অই গেছে। আইজ তার বাপর গেছে পাঠাই দিতাম। বাপর গেছে যাইবো কিলাতে? বাপর গেছে আমি যাবাইমু মে। কিলা? জমলো না কিলা? কিলা, কিলা? লড়াচড়া করিস না। বশির, বশির, লড়াচড়া করিস না, মাতিও না। আমারে বিপদে ফালাইও না। বিপদে। আমারে বিপদে ফালাইও। আল্লাহর দোহাই বশির, আই, ওই লড়িস না, লড়িলে মারি দিমু গুল্লি। লড়িলেও ফটাং মারি দিমু, তুই যাইতে পারতে নায়। কিতা? জাগা, জাগা দুবার তাকিয়ে দইয়াগু। কিতা মনো করছো তুমি? কিতা মনো করছো? তুই আমার ইজ্জত নিয়া খেলাইতে, আমার কিতা ওটা বয়স রইছে নি রে? আমার ওটা বয়স রইছে নি? তোমরার ও ওটা আদিল কেন আমি ওটা সহ্য করতে করতে আমি আর জানে হায়াতে আছি নি, আমি মানুষর লতে আছি নি। তারা রে পুলিশ কিতা তুমি পুলিশ কইও না বশির, তুমি ছাড়ো আমারে, ছাড়ো। ফোন করো পুলিশ। আল্লাহর ওয়াস্তে তুমি আমারে আর ধরিও না রে বাবু, বুঝছো নি? পুলিশে ফোন এগো করিলাও। আর তুমি ফোন করো, দান যেসাতা করো, ধরো, তুমি আমারে আর মাতাইও না, লড়াচড়া করিস না। দাদা, আমি তোমার একমাত্র নাতি, আর নাই তোমার বংশর কেউ নাই নু। আমার হুরু নাতি যেগু আছে পড়াশুনাত, ওগু আমার নাতি, তুই আমার নাতি নায়, কুলাঙ্গার তুই, কুলাঙ্গার। আমার ইজ্জত শেষ, আল্লাহর দোহাই, বশির রে, তোমার বশির। দাদার ফাত ধরিলাও। কিতা ফাত ধরে? ফাত ধরিস না, ফাত ধরিস না, হাত বাড়ি মারি ভাঙ্গিলিমু, ফাত ধরিস না, শব্দে, শব্দে, শব্দে ধরিস। ফাত ধরিলাও। ফাত ধরিলাও। ফাত ধরিয়া অইতো না রে বশির, বশির ফাত ধরা লাগতো না। ই কুলাঙ্গারে আমারে সইতো না। আর তারারে থানাত নিয়া দিল। আমি মইলে, আমি মইলে। আইনর বিচার আইনে করক, আইন আতো লইও না। আইনর বিচার আইনে করবো। দরকার অয় ও কুলাঙ্গাররে মারিয়া আমি সারা জীবন জেল খাটিমু। আমি তারে কইছি, ফাত ধরিলাই। কিতা ফাত ধরিলি তুই? তোমরা নাফাকাত দি আমার ফাত ধরতা নি, আমারে সইতায় নি। যেতায় মা বইনর ইজ্জত লইয়া খেলাইন, যেতায় মা বইনর ইজ্জত চিনইন না, ইতা দুনিয়াত বাঁচিয়া থাকবার কুনু অধিকার নাই। দাদা, আমারে গুল্লি করলে সাগর কইয়া কারে ডাকবা তুমি? আমার আর সাগরর দরকার নাই, আমার সাগর আর নদীর দরকার নাই। ও যেগুরে বারা ফড়াইয়ার, ও হগু আমার নাতি থাকবো। হগু তোমরা দুইওগু না লাইন ধরি উবাও, দুইওগু লাইন ধরি উবাও, লড়াচড়া করি, শব্দে লড়াচড়া। এই, এই দৌড়াই রে, আল্লাহর দোহাই রে, এই দৌড়া কি গে, এই, এই দৌড়া কি রে, এই, যাইতে পারতে নায় রে, যাইতে পারতে নায়। আইজ তুই যাইতে কি দৌড়াই যা, তোরে বারো নেই দৌড়াই। ছাড়া ছাড়ি নাই, ছাড়া ছাড়ি নাই। আপনি কাম বাড়াইছইন নি? আপনি কাম বাড়াইছইন নি? কাম বাড়াই দিছি। আমারে বিপদে ফালাই দিছইন। বশির ছাড়, বশির ছাড়, আরে ঘুমাবি। কি বুঝাইবো কি ছাড়, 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 আরে ঘুমাবি। কুলাঙ্গার, কুলাঙ্গারর কুলাঙ্গার হোক। কুলাঙ্গারর কুলাঙ্গার হোক। আল্লাহ, আল্লাহ করলা মনে করে, আর আমি নি বিপদে আল্লাহ। আমি না স্যার, স্যার আমি না। ও চেয়ারম্যান সাহেবে তার নাতি ফোন করি আনিয়া ও কাম বাড়াইছইন। আপনারে কে ফোন করি কইছে? আমারে তো সাগরের বন্ধু। হ্যাঁ। নদী। এগু বাগিছে অনো, আর তাইন দুইওগু ফোন করি আনছইন, আনিয়া তার নাতি ও তাইন কিতা এখান পাইছইন, পাইয়া ওখান দি মারিলিছইন। আমি না। লাশটা কোথায়? লাশ ও নো ফালাইল স্যার, আপনি গিয়া দেখউক্কা। আমি না স্যার, আমি না। আমি ঘটনা কি হয়েছে আমাকে খুলে বলুন। তাইন ফোন করি তার নাতিরে আনছইন। খাবাইতা খরচি খাসি কিতা কিতি কইয়া অইয়া আর ওগুরে হাতাই মাতাই ওগুরে দেবতাই কিতা বার করছইন, ও আমি নয়া দেখিয়ার। আর ওখানো টিপা মারিয়া ওগু মারি দিছইন। ইখান দি তুমি কিতা করতায় মে? দেন, এটা আমাকে দেন, স্যাররে দেন, স্যাররে দেন। ও স্যার দেখছো নি কার আতো দিছে, ও তাইন মারিলিছইন, তো আমার এখনো বিপদ, আমার ফুড়ি মরছে, ও তাল্লাই আমার। আচ্ছা, আসুন, লাশটার কাছে যাই, লাশটা পোস্টমর্টম করতে হবে, আসুন, আসুন। আও, কাম বাড়াইছো তো এখন। তুমি যাও বশির, আমি বওয়াত আছি, আল্লাহ যেবা করে যাও। তা আপনে ধরিয়া রাখউক্কা। আপনি যাবেন না, এখানে বসবেন। ধরা লাগতো না, মে যাও, ধরা লাগতো না কি? যাও, বিনা সাহসে উড়াইছি না, যাও, আল্লাহ যেবা করো। তো লাশটা আমি আমার স্টাফদেরকে এনে পোস্টমর্টমের ব্যবস্থা করছি। অয় স্যার, আপনে আপনার আইনি ব্যবস্থা করউক্কা। আর অউ চেয়ারম্যান যেইন ঠাকুভাইও কইন, এখন চেয়ারম্যান অইছইন, অউ তাইন তান আইন তাইন নিজে আতো লইলা। আমি বারবার কইলাম ফোন করউক্কা আপনারার কাছে, আনছো তারারে ফোন করিয়া, তাইন অউ কামখান বাড়াইলা। না, আমি তো এখন চেয়ারম্যান সাহেবকে অ্যারেস্ট করে নিয়ে যাব। উনি আইন নিজের হাতে তুলে নিয়েছেন। যদিও আইন আতো নিছইন গি, তবে একটা সুবিচার করিলিছইন নু। আপনারা ওইটা দেখবা। না, বিচারটা শুরু করলেও তো আইন তো নিজের হাতে এভাবে তুলে নেওয়া হয়। আমি যেহেতু আমাদের কাছে গিয়েছেন। অনেক নিষেধ দিছি, অনেক নিষেধ দিছি, বুঝা গেছে আমারেও মারিলিবা। বাদে আর আমি আর বয়স্ক মানুষ, আর কিতা করমু, যতখান পারছি রক্ষা দিছি, আর পারে পারছি না। একজন তার বন্ধু কে আছলো, বাগিয়া গেছেগি, শক্তি উক্তি আছলো। আর ইগু আর তার পিস্তল অখান নিত করিয়া উবাই দিছে। আপনারা ইটা আইনি ব্যবস্থা যেটা লাগে করউক্কা। হ্যাঁ। আচ্ছা, ঠিক আছে, লাশটাকে আপনারা দুজনে নিয়ে একটু উপরে উঠুন, আমার লোকরা আসছে, পোস্টমর্টমে নিয়ে যাবে। হ্যাঁ। দারোগা বাবু, ও চেয়ারম্যান সাহেব, টাকু ভাই। আর টাকু ভাই, আমি তো এখন আপনাকে অ্যারেস্ট করে নিয়ে যাব থানাতে। আপনি ঠিক আছে ন্যায় বিচার করেছেন, কিন্তু আপনি তো আইনটা নিজের হাতে তুলে নিয়েছেন। এখন আমাদের আইনি ধারা অনুযায়ী আপনাকে অ্যারেস্ট করতে হবে। আমার কুনু দুখ নাই রে বাবা, পুলিশ বেটারে কই, আমার কুনু দুখ নাই। ইলা কুলাঙ্গার এগু বাঁচিয়া থাকা থাকি, নিজে মারিয়া যে জেলো গিয়া যে সারা জীবন থাকমু মরার আগ পর্যন্ত, অখানতাউ বেশ। ই বুড়া কালো আর বেইজ্জত খান অইতাম না, বেইজ্জত অইতাম না। জেলর ডাইল ভাতউ বালা। আচ্ছা, ঠিক আছে, তে এখন আপনি আমার সাথে থানায় যেতে হবে, চলুন। থানাত না, তুমি আমারে যুদি কও, তে জাহান্নামো আমি যাইমু রে বাবা। আচ্ছা, থানায় চলুন আপনি, আর আপনিও চলুন সাথে থানায়। আমি কিছু করছি না তো। আপনি তো কিছু করেননি, ঠিক আছে, কিন্তু আপনি তো এখানে ছিলেন, ঘটনাস্থলে তো ছিলেন আপনি। হ্যাঁ, আসলাম। আপনি যেতে হবে, চলুন, আপনারা দুজন চলুন। বশির দে, বশির, আমারে তুরা ধরো, আমারে ধরো। হাত করতে ফালাই যাবে। আমার জানোয়ার জরিলে কাদের। আল্লাহ যে বা করে। তুমার বাকির মাঝে অইয়া যাইতাম পারতাম নায় বা, বুঝছো? না, না, গাড়ি আসছে, গাড়ি আসছে। তুমার গাড়ি আইলে আল্লাহ যেবা করে যাইমু। দাঁড়াই, আমরা গাড়ি যাই। না, না, আপনার হাতে তো হ্যান্ডকাপ লাগাতে হবে, আমার স্টাফ আসছে গাড়ি নিয়ে, আপনি গাড়িতে যাবেন। হ্যান্ডকাপ দি কিতা করতাম? আমি আর বাগিতাম নায়, আমার বাগার ইয়ার হালত আছে। আপনি বাগন আর যাই করুন, এটা আমাদের আইন, আপনার হাতে হ্যান্ডকাপ লাগাতে হবে। সে যদি যাইন কি আপনি? আল্লার দুয়াই রে বেটা, আমি যুদি বাগিয়া যাইতাম, তে ইলা কাণ্ড করতাম কি? আমি বিনা সাহসে কিতা করছি নি? বাগিয়া যাইতাম না রে বাবা। আচ্ছা, ঠিক আছে, আপনাকে হ্যান্ডকাপ লাগাবো না, গাড়ি দিয়ে নিয়ে যাবো, ঠিক আছে? তুমার গাড়ি আউক, আল্লাহ ভরসা। ঠিক আছে, গাড়ি আসছে, আমি বাইকটা সরাই। আল্লাহ যেবা করে। ভাগ্য নাই, তে এমনে বিচার শেষ অইব। আর কিওর বিচার? বিচার দি আর কিতা করতাম বে? বিচার দি কিতা করতাম? না, কোর্টর বিচার, কোর্ট। ইতা কুলাঙ্গার অকল বাঁচিয়া থাকা, তা কেউ যে ইগুরে মারছি, আমি মারিয়া যুদি সারা জীবন জেলু খাটি, আমার দুখ নাই রে ভাই। ভালা করছো। ভালা করছি। বিচার করি দিছো। আপনে এক সাহসী মানুষ থাকায় ভালা বিচারখান করি দিছো। আর ই 18 বছর গুজরানি লাগের না, 18 মাস গুজরানি লাগের না। আর ও কাম করি দিছো, সারা খানি আমারও দুখ পানি অই গেছে। কিতা করতাম রে বশির? না, গাড়ির শব্দ হুনিয়া গাড়ি আইছে, আর যাইবা কি? আর আমিও যাইমু গিয়া, আমি থানাত। আপনারে রাখতে তো রাখলো, আর আমি যাইমু গিয়া। বুঝছইন? গাড়ি আইছে। আমার লাগিয়া সুপারিশ করিও না রে ভাই, সুপারিশ করিয়া কিতা করতাম? না, ইতা নিয়মর সুপারিশ অইতো না, ইতা কামো। ও তারা যেতা করবা, আইনে ওতা। অখানউ কইয়ার, আর আমার সারা জীবন অউ জেলর ডাইল ভাত খাইয়াও যাও, কুনু অসুবিধা নাই। আপনে কইও, কামখান আপনে করছো, আমি করছি না। না, তুমারে শেষে আমার উপরে কুন বাউ লাইবো? না রে ভাই।